এসএসসি ফরিক্ষার্থী অক্কলর উদ্দেশ্যে এক্কান হতা হই, উনন। বউত ফোয়াল আছে দে, হারা বছর ফরার হুদ্দে হাঁসুদি নাই। যেদিন্নে মানে যে ফরিক্কা অইবো, দেহিবেন দে মানে গাড়ির ভিতরে ফরের। হ্যাঁ, গাড়ি চলার দে, মানে সেন্টারত যাইবার সমত গাড়িত বই বই ফরের। হেচে এইভাবে যদি দুইটা বছর ফরিলি, তইলে আঁত্তু মনে অয় গোল্ডেন এ প্লাসর উদ্দি আরো হনো কিছু তাহিলি, তইলে ফোয়া ইবা ইয়ান ফাইতো। কিন্তু আফসোসর বিষয় অইলদি, দুইটা বছর গুরুত্ব দিতো নয়। যেদিন্নে যে ফরিক্কা অইবো, রাইতে দিনে তো ফরিবো তো ফরিবো, আর যেদিন্নে যে ফরিক্কা এদিন্নে গাড়িত ফরিবো, গাড়িত দেইবেন দে বই উল্ডে উল্ডে ফরের, মানে এন ফরা ফরের দে। সুতরাং আঁই হইয়ুম দে, এইভাবে ন গরি, সারা বছর বা বছরে উগ্গা নির্দিষ্ট সময় গরিয়েরে সারা বছর, দুইটা বছর সময় দি, 2 বছর ভালা গরি ফরন, আর ফরিক্ষার সমত বেশি চাপ ন লইবেন। ফরিক্ষার সমত গাড়িত উল্ডে উল্ডে বই ফরনর দরহার নাই। গাড়িত উল্ডে বই ফরিয়েরে আর এদ্দুর সফলতা ইয়ান ন ফাইবেন। যেভাবে 2 বছর ন ফরন, এইভাবে যদি 2 বছর ফইত্তেন, তইলে সফলতা ফাইতেন। সুতরাং গাড়িত ফরনর দরহার নাই, ব্রেইনর মধ্যে অতিরিক্ত প্রেশার ন লইবেন, এই সময়ত আবার ফরিক্ষা উল্টো বরঞ্চ হারাফ অইবো। সুতরাং এহনত্তুন রিল্যাক্সে ভালা গরি ফরি, পর্যাপ্ত ঘুম যাইবেন, আর বেশি গরি মোটামুটি লেহাফরা গরিবেন। তবে হই রাহির, বর্তমান 2026-র যেই এসএসসি ফরিক্ষা, এই এসএসসি ফরিক্ষাগান খুবই কঠিন অইবো। অনরা এইভাবে প্রিপারেশন লন, ঢাক্কা ঢুক্কা চাইয়েরে ফাস গরিবার সুযোগ নাই। ধন্যবাদ।